హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు వీవర్స్తో బంధం. ఈరోజు వీడియోలో ఈ వింటర్ సీజన్లో మంత్స్ బేబీస్కి జలుబు చేసినా సరే దగ్గు వచ్చిన వాళ్ళు చాలా ఇబ్బందిగా ఫీల్ అవుతూ ఉంటారండి. అటువంటి పిల్లల కోసం ఈ చిన్న టిప్స్ ఫాలో అవ్వండి. వాళ్ళకి 2 రోజుల్లో జలుబు తగ్గిపోయి చాలా హ్యాపీగా ఉంటారు. ఫస్ట్ టిప్ వచ్చండి, మన ఇంట్లో నెయ్యిని కాచినప్పుడు అంటే ఫస్ట్ టైం కాచిన నెయ్యిని తీసుకొని అంటే రెండోసారి వేడి చేయకుండా ఫస్ట్ టైం కాచిన నెయ్యిని తీసుకొని ఇలా వేలితో వాళ్ళకి వాసన చూపించిన లేదా ముక్కులో వన్ డ్రాప్ వేసినా సరే జలుబు అనేది ఒక్క రోజులో తగ్గిపోతుంది. ఇలా డేకి 2 టైమ్స్ వేస్తే చాలండి. ఇది చాలా పాతకాలం టిప్ అండి. ఇది మా పిల్లలకి నేను ఫాలో అయ్యానండి. ఇప్పటికి కూడా నేను ఈ టిప్పే ఫాలో అవుతూ ఉంటాను. పిల్లలు పెద్దవాళ్ళు అయినా సరే అండి, ఈ టిప్ని మీరు తప్పకుండా ఫాలో అవ్వచ్చు. అలానే ఈ సెకండ్ టిప్ వచ్చండి, మంత్స్ బేబీ నుంచి 2 ఇయర్స్ పిల్లల లోపు వాళ్ళకండి. వాళ్ళకి జలుబు చేసినప్పుడు ఊపిరాడకుండా చాలా ఇబ్బంది పడుతూ ఉంటారు. అటువంటి పిల్లల కోసం ఒక బౌల్ తీసుకొని 2 స్పూన్స్ కొబ్బరి నూనె వేసుకోండి. దాంట్లో మీరు హార్తకర్పూరాన్ని ఇలా పొడిలాగా చేసుకొని వేసుకోండి. హార్తకర్పూరం కంటే కూడా ముద్ద కర్పూరం అయితే ఇంకా బాగా పనిచేస్తుంది. అది మొత్తం కరిగిపోయేటట్టుగా ఒక్కసారి ఇలా కలుపుకోండి. ఇలా కలుపుకున్న కొబ్బరి నూనెని నేను చూపించినట్టుగా వాళ్ళ మాడికి అప్లై చేశారు అంటే కనుక వాళ్ళకి జలుబు తగ్గిపోతుందండి. అంటే మనం విక్స్ రాస్తూ ఉంటాం కదండి, చిన్నపిల్లలకి విక్స్ రాయకూడదు కాబట్టి మీరు చిన్న టిప్ ఫాలో అవ్వండి. వాళ్ళకి చక్కగా ముక్కులు అనేవి బాగా గాలాడి చక్కగా నిద్రపోతారు. ఈ టిప్ మాత్రం చాలా యూస్ఫుల్ అనుకుంటున్నానండి. థర్డ్ టిప్ వచ్చండి, కొద్దిగా గోరువెచ్చని నీళ్ళు తీసుకొని దీంట్లో 1/2 టేబుల్ స్పూన్ తేనెను కలపండి. ఈ తేనె వేసి బాగా కరిగిన తరువాత ఈ వాటర్ని మీరు తీసుకున్నారు అంటే కనుక ఈ వింటర్ సీజన్లో కఫంతో కూడిన దగ్గొస్తూ ఉంటుందండి. అటువంటి వాళ్ళకి రోజుకి 2 సార్లు కనుక గోరువెచ్చని నీళ్ళల్లో తేనె వేసుకొని ఇలా కలుపుకొని తాగారు అంటే 2 రోజుల్లో దగ్గు అనేది పూర్తిగా తగ్గిపోతుందండి. ఇది ఒక చిన్నపిల్లలకే కాదండి, చిన్నపిల్లల నుంచి పెద్దవారి వరకు ఎవరికైనా సరే ఈ టిప్ అనేది బాగా యూస్ఫుల్గా ఉంటుంది. అలానే ఈ టిప్స్ కనుక మీకు నచ్చినట్టయితే మీ ఫ్రెండ్స్కి కానీ మీ రిలేటివ్స్కి కానీ షేర్ చేయండి. అంతకంటే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.